އަޅުގަނޑުމެންނަށް ނުލިބެނީ. އަޅުގަނޑުމެންނަށް ނުލިބެނީ އެކަމަކު އަނެއް އައިމަންމެންނަށް ލިބެނީ. އެއީ ބިޑު ކޮމިޓީއަކީ މި އަޅުގަނޑުމެންނަށް ނުލިބެނީ އައިމަންމެންނަށް ލިބެނީ. ކޮމިޓީން ފޯމް ކުރަން އެބަޖެހޭ. ރަނގަޅު. އެހެންވީމަ ސޮއިކުރައްވާށޭ އަޅުގަނޑުމެން ކޮމިޓީގައި. އަޅުގަނޑުމެން ބޭނުމެއްވެސް ނޫން ބިޑުން ކަމެއް ނިމުނީމަ ބަލާކަށެއް. އެއީ އެންމެ ފަހުގެ ނިންމުން. ރަނގަޅޭ. އަޅުގަނޑުމެން މި ބޭނުންވަނީ ގަވާއިދުން ކަންތައްތައް ކުރައްވާށޭ މޭޔަރ. ރަނގަޅޭ. ރަނގަޅޭ. އެހެންވީމަ އޭގަ ސޮއިކުރައްވާށޭ މޭޔަރ. އަޅުގަނޑުމެން މި ދަންނަވަނީ ކޮމިޓީ މިހާރު އުފެދިފަ. ލައްބަ. އެކަމޭ އަޅުގަނޑު މި ދަންނަވަނީ އެކަން ކޮށްދެއްވާށޭ ގަވާއިދުން. މިހާރު ނޫން، ނޫން، ނޫން. މިތާ ކައުންސިލުން ނިންމި ނިންމުމުގަ ސޮއި ކުރައްވާށޭ މި ދަންނަވަނީ. އޭގަ މި ދަންނަވަނީ. ކޮމިޓީ ފޯމް ކޮށްދޭނަން. އެކަމަކު ކޮމިޓީ ފޯމް ކޮށްދޭނަން. އެކަމަކު ތިބޭފުޅުންނަކަށް ނުލިބޭނެ ބިޑުގެ އެއްވެސް އެއްޗެއް ބިޑު. އަޅުގަނޑުމެން ނޫޅެމޭ ބިޑު ބަލާކަށެއް. އަޅުގަނޑުމެން ނޫޅޭ ބަލާކަށެއް. 7 ސެޕްޓެމްބަރުގެ އެމީހުންނޭ ބިޑު ކެނޑި، އެމީހުންނޭ ބެލި. އަޅުގަނޑުމެން ނޫނޭ ބެލީކީވެސް. 7 ސެޕްޓެމްބަރުގަ ބަޔަކު ބިޑު ހުޅުވަން ބަލާފި، ބަލާ އެއްޗިހި މި ފޮޓޯކޮޕީ ނަގާ ހުރިހާ ކަމެއް ވެސް ކޮށްފި. އިނގޭތޯ؟ އަދި މި އިތުރު މީހުން އެތަނަށް ވައްދައިގެން އެކަން ވެސް ކޮށްފި. އެއީ ނުކުރެވޭނެ ކަމަކީ، އެބޭފުޅުން ކުރެއްވި ކަންތަކީ ނުކުރެވޭނެ ކަންތައް. އަޅުގަނޑުމެން ނޫޅެމޭ ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ހަމަ އެއްވެސް ކަމެއް ކުރާކަށް. އަޅުގަނޑުމެން މި ދަންނަވަނީ ޕްރޮކިއުމަންޓުން، މިތާގަ ޕްރޮކިއުމަންޓް ޑިޕާޓްމަންޓުންނޭ މާކްސް ދޭން ޖެހޭނީ. އެނޫން ބަޔަކަށް މާކްސްއެއް ނުދެވޭނެ. އެމީހުން މާކްސް ދީފަ ގެންދަން ޖެހޭނީ ބިޑު ކޮމިޓީއަށޭ. އެއީ ނިމުނީ. އިނގޭތޯ؟ މިތާ ކައުންސިލުން ތިބެގެން އެއްވެސް އެއްޗަކަށް މާކްސްއެއް ނުދެވޭނެ. އެހެންކަމުން މީގެ ކުރިން 7 ސެޕްޓެމްބަރުގަ ބިޑު ކެނޑި ބައެއް ކައުންސިލަރުން، ހަތަރު ކައުންސިލަރުންނާ އެސްޖީ ހިމެނޭ ގޮތަށް މިބޭފުޅުން ވަނީ ބިޑުތައް ބަލާ، ބިޑުތައް އޯޕަންކޮށްގެން އެ މަސައްކަތް ކުރައްވާފަ. އެއީ އެބޭފުޅުންނަށް ކުރެއްވޭނެ ކަމެއް ނޫނޭ. މާކްސްއެއް އެބޭފުޅުންނަކަށެއް ނުދެވޭނެޔޭ. އެ ވާހަކަ އަޅުގަނޑުމެން މި ދަންނަވަނީ. އާދެ، އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަ އޮތީ މާކްސް ދީފަ އޮތް ކަމަށް. އެހެންވީމަ، މި މޭޔަރ އެބައޮތޭ މެސެޖެއް ކުރައްވާފަ، ބިޑް އިވެލުއޭޝަން އެސްޖީ އޮފީހަށް ވަޑައިނެވީމާ، މޭޔަރ އަޅުގަނޑަށް މެސެޖެއް ކުރައްވާފަ. އިނގޭތޯ، 17 ސެޕްޓެމްބަރު މި އަހަރުގެ މި ބުދަދުވަހުގެ ރޭ އަޅުގަނޑަށް މެސެޖެއް މޭޔަރ ކުރައްވާފަ އެބަ އޮތް، އެސްޖީ އޮފީހަށް ވަޑައިނެވީމަ، ބިޑް އިވެލުއޭޝަން ކޮމިޓީ ނިންމާފަ ތި ކޮމިޓީއަށް ފޮނުވާނަމޭ. ބިޑް އިވެލުއޭޝަން ކޮމިޓީ ކިޔާ ކޮމިޓީއެއް މިތާގަ އޮންނަނީ ގާނޫނާ ގަވާއިދާ ޚިލާފު މި ކޮމިޓީއެއް. 18 ޖޫންގަ އުފެއްދި ކޮމިޓީއެއް އެކަނި ބިޑް އިވެލުއޭޝަން ކޮމިޓީއަކަށް އޮންނަނީ. އެއީ އެސްޖީއާ ހަތަރު ކައުންސިލަރުން ހިމެނޭ ކޮމިޓީ އެކަނި. އެނޫނީ މިތާގަ ބިޑް އިވެލުއޭޝަން ކޮމިޓީއެއް ނޯންނާނެ. ދެން އޮންނާނީ ބިޑު ކޮމިޓީއެއް. އެއީ ކަން ނިންމާ ކޮމިޓީ. އިނގޭތޯ؟ އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް ވެސް މި އޮޅޭ ގޮތަށް އަދި މިހެން މީހުންނަށް ވެސް އޮޅޭ ގޮތަށް ވާހަކަ ނުދެއްކެވިޔާ ވަރަށް ރަނގަޅު. ބިޑެއްކަން އިއުލާނު ކުރީމަ މާލިއްޔަތު ގާނޫނު ބުނާ ގޮތުން ޕްރޮކިއުމަންޓު މާކްސް ދޭން ޖެހޭނެ. ޕްރޮކިއުމަންޓުން މާކްސް ދީފަ ގެންދަން ޖެހޭނީ ބިޑު ކޮމިޓީއަށް. ނިމުނީ. އެއްވެސް ކައުންސިލަރަކަށް އެއްވެސް އެއްޗަކަށް މާކްސްއެއް ނުދެވޭނެ. ބާރަށް ވާހަކަ މި ދައްކަނީ މޭޔަރ ވެސް އަޅުގަނޑުމެން ދައްކާ ވާހަކަ އަޑުނާއްސަވާ ވާހަކަ ދައްކަވާތީ. އިނގޭތޯ؟ ނުނިމޭ. އިނގޭތޯ؟ ނުނިމޭ. އަޅުގަނޑު މި ދެންނެވީ މިކަން އޮތް ގޮތް، ކަން އޮތް ގޮތެއް އަޅުގަނޑުމެން މި ދަންނަވަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެއްއިރެއްގަ ވެސް ބިޑު ބަލާކަށް ވެސް އަޅުގަނޑުމެންނެއް ނޫޅެ. ބިޑު ބަލާފަ ވަނީ ވެސް މިތަނުގަ ހަތަރު ކައުންސިލަރުންނާ މި އެސްޖީއާ. އިނގޭތޯ؟ މި ފަސް ބޭފުޅުން ބިޑު ބަލާފަ ވަނީ 7 ސެޕްޓެމްބަރުގަ. އެއީ އެންމެންނަށް އެނގޭ ކަމެއް. ކޮބާތޯ އެ ހުރިހާ ޔައުމިއްޔާތައް؟ އެ ޔައުމިއްޔާތައް މިތާ ރިކޯޑިން ހުރިހާ އެއްޗެއް ހުންނަތަން ކޮން ބޭފުޅެއްތޯ އެ ބޭފުޅުންގެ މި މާނެ ޔައުމިއްޔާ ބަލަހައްޓަނީ؟ އެ ހުރިހާ އެއްޗެއް އެނގޭ ހުންނަން ޖެހޭ. އާދެ، މީގެ ބައެއް ބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އެނގިފަ އޮތީ ދެ ކޮންސަލްޓަންޓު ރަމްޒީއާ މި ޑޮކްޓަރ ޝަރީފާ ވަދެވަޑައިގެންނެވި ކަމަށް މި އަދި އެއްޗެހި ބެއްލެވި ކަމަށް ވެސް ވިދާޅުވެފަ އޮތީ. އެއީވެސް ކަނޑައެޅިގެން ނުކުރެއްވޭނެ ކަމެއް. އިނގޭތޯ؟ އެހެންވީމަ، މި މިނިޓްސް ރިކޯޑް ކުރެވިގެން ޔައުމިއްޔާ ބެލެހެއްޓިގެން ދާނެ މީޓިންތަކަކަށް ވާއިރުގަ މިއެއްޗިއްސަކީ ހުންނަން ޖެހޭނެ އެއްޗެހި. އަޅުގަނޑުމެންނެއް ނޫން ބަލައިގެން އުޅެނީކީ. އަޅުގަނޑުމެން ނުވެސް އުޅެން ބަލާކަށް ވެސް. އިނގޭތޯ؟ އެހެންވީމަ، މީ ކީއްވެގެންތޯއޭ މިކަން މިބޭފުޅުން މި ކުރެއްވީ؟ އެހެންވީމަ، ގާނޫނާ ގަވާއިދާ ޚިލާފަށް އޮތް ކޮމިޓީއަކަށް ވާތީ އަޅުގަނޑުމެން މިތަނަށް ގެނެސްގެން އުވާލީ. އެއީ ކައުންސިލްގެ ނިންމުމެއް. އިނގޭތޯ؟ މިތަނުގަ އަށް މީހުން ވޯޓު ދީގެން އޮތީ ނިންމުމެއް ނިންމާފަ. އެހެންވެއްޖެއްޔާ އެ ނިންމުން ތަންފީޒު ކުރެއްވުމަކީ، އެ ނިންމުން ތަންފީޒު ކުރެއްވުމަކީ މޭޔަރގެ މައްޗަށް ގާނޫނު ލާޒިމް ކުރާ ކަމެކޭ މި ދެންނެވީ. އިނގޭތޯ؟ އެވާހަކަ އަޅުގަނޑުމެން މި ދަންނަވަނީ. އަޅުގަނޑުމެން އަޑުއިވޭ އެބަ ހަމަ ތި ވިދާޅުވާ ގޮތް. ދެން މި ބުނާ ވާހަކައަކީ ބިޑް ކޮމިޓީ ނިންމާފައި ދެން އެކަން އެކަން ކުރެވެން ނުދަނީ. ދެން އެގޮތޭ ދާނީ. އެ ގާނޫނު ބުނާ ގޮތެއް ނުވަތަ ކޮށްދޭނަމަ. ގާނޫނު ބުނާ ގޮތެއް ކޮށްދޭނެ ހުރިހާ ކަމެއް. ރަނގަޅޭ. ގާނޫނު ބުނާ ގޮތަށޭ އަޅުގަނޑުމެން ބޭނުންވަނީ. ރަނގަޅު. ޕްރޮކިއުމަންޓުން މާކްސް ދެއްވައިފިތޯއޭ؟ އެސްޖީ މި އެކަމަށް ޖަވާބު ދެއްވަ ބައްލަވާ. ޕްރޮކިއުމަންޓުން މާކްސް ދެއްވައިފިތޯ؟ މިހާރު މާލީ ގާނޫނުގަ ދެން ދެއްވާނެ ބިޑް ކޮމިޓީން މާލީ ގަވާއިދު އޮންނަ ގޮތަށް. އެންމެ ފުރަތަމަ، އެންމެ ފުރަތަމަ ދެނެއް މިހާރު ކައުންސިލުން ދެންތޯ ފާސްކުރެއްވީ އަނެއް ޓެކްނިކަލް ކޮމިޓީ އެ ޕްރޮސެސް ނުގޮސް މާލީ ގަވާއިދު އެއްގޮތަށް. އަޅުގަނޑަށް ގަބޫލުކުރަނީ އަޅުގަނޑު އިދާރީ ގޮތުން ދެން ހިންގަން ހުރި މިހާރު ވަރަށް އިޝޫސްތައް ދިމާވެ ދެން އަޅުގަނޑަށް އަޅުގަނޑުމެން އިޝޫސް ދިމާކުރަނީ ނޫނޭ. މި ގަވާއިދުން އަޅުގަނޑުގެ ސުވާލަކީ ޕްރޮކިއުމަންޓުން މާކްސް ދެއްވައިފިތޯއޭ؟ ޕްރޮކިއުމަންޓުން ބިޑް ކޮމިޓީގެ ފޮނުވައި ބިޑް ކޮމިޓީން ދެއްވާ މާކްސް. ތި ވިދާޅުވީ އަދި އެއްވެސް މީހަކު މާކްސްއެއް ނުދެއްވައިތޯ؟ އެއްވެސް ތާކު. އެއްވެސް މާކްސްއެއް ނޯންނާތީ. އެހެންވީމަ، ހަމައެކަނި ބިޑު ކޮމިޓީ އެ އޮންނަ ފަސް މެމްބަރުން ތިއްބަވާ، މިތާ ކައުންސިލުން ގެނެސްގެން ފާސްކޮށްފަ އޮންނަ ބިޑު ކޮމިޓީ، އެ އިދާރީ މުވައްޒަފުން ތިއްބަވާ، ޑީޖީ މި މުގައްރިރަކަށް އިންނަވާ ކޮމިޓީއިން އެކަންޏޭ ބައްލަވާނީ. އެ ނޫނިއްޔަކާއި މާކްސް ދެއްވާފައެއް ނެތޭ، އެއީތޯ ތި ވިދާޅުވާ އެއްޗަކީ؟ އޭގެންނޭ ދެން މާކްސް ދޭން. އޭގެން މާކްސް ދޭން ޖެހޭނީ. އެއީ ފައިނަލް ނިންމުން ނިންމާ ނިންމުނަކީ. އެބޭފުޅުން ވިދާޅުވާ އެއްޗަކަށް އެހެން މީހުންނަކަށެއް، އެހެން މީހުންނަކަށް އެއްވެސް އެއްޗެއް ނުކިޔޭނެ. އެއީ ފައިނަލް ނިންމުން. އިނގިގެން ކަންތައް ކުރާށޭ ބޭނުންވަނީ. އެ ބޭފުޅުން ނިންމުން އަދި އަޅުގަނޑު ގެންނާނަމޭ ކައުންސިލަށް ގެންނާނަން. ކައުންސިލަށް ގެނެސް ކައުންސިލް އެންމެނަށް ދައްކާނެ މި ވޯކް ގެންނާނަން. ސުވާލަށް ޖަވާބު ދޭން ގެންނާނަން. އެ ލެވެލް ކޮށްދޭނެ މިއުޅެނީ. މިހާ ބޮޑަކަށް އެންމެން އިނގޭ ކޮށްދޭނެ މިއުޅެނީ. މިހާ ކުރިން، ކުރިން މިތާ ދީފަ ބިޑް އިވެލުއޭޝަން ކޮމިޓީ ނުގެންގޮސް މިތަނުން އިވެލުއޭޝަން ނިންމާފަ ގެންގޮސް ކޮށްފަ ހުރި. ރިކޯޑިން އެބައޮތް. އެހެންވީމަ ވާހަކަ ދައްކަންޏާ ދައްކަން ވާހަކަ ވާހަކަ ވަންޏާ ވަރަށް މައުލޫމާތު މަތީ އަޅުގަނޑު މި އިންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ބަލަނީ ވިޔަސް މިހާރު ބިޑް ކޮމިޓީ ނިންމާގެން މިނިސްޓަރު ކުރާ. އަދި އޭރުގަ ނިންމީ ބޮޑަށް ޓްރާންސްޕޭރެންޓް ކުރަން ވިސްނޭ ހުރިހާ މީހަކަށް އެއްބަސްވެ ކުރީ. ދެން ދެން އިސްކޮސް މިސާލަކަށް ކުރީ. ދެން އަޅުގަނޑުމެން މި އެހެން އަޅުގަނޑު އިޝާން ކުރި ބިޑް ކޮމިޓީ ނިންމާގެން އަޅުގަނޑުމެން މި ދެން އަޅުގަނޑުމެންނަށް ހެދުނު ގޯހެއް ރަނގަޅު ކުރަން ޖެހޭނެތާ؟ ރަނގަޅު ކުރަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު ބިޑް ކޮމިޓީ ނިންމާފަ ދެން މިސާލަކަށް އަޅުގަނޑަށް ފެންނަނީ ކޮމިޓީ އަދި ފޮނުވާލާނެ. އަޅުގަނޑަށް ފެންނަނީ ސީދާ ފްލޯއަށް ގެންނާނީ. އެގޮތަށް ގެންގޮސް ދެން ކޮމިޓީ ފޯމް އޭގެ ސޮއިކޮށްދެއްވައްޗޭ.